쌩깡을 우리 아무것도 안 했어. 사장님 안녕하세요. 게임을 쌩깡을 Mama, I'm going home. 집에 가. 나중에 저희 교수님께서는 오프 검은 왕성한 활동을 이어가고 계십니다. 내린기의 비즈니스. 신임 전임 오신 교수님들 보고 어딜 여기서 다 나가. 시작. 3월 4일 조용히 웰컴 투 나라. 3월 4일 조용히 웰컴 투 나라. 되게 무겁거든요. 영국인 줄 알았어. 와, 이게 돼지차구나. 돼지 감정. 이게 아마 돼지가 되게 고급지다. 혈류에 굉장히 좋다고 합니다. 네? 우리 아무것도 안 했어. 학교입니다. 은유 교수님이 다시 학교에 오셨어요. 그래서 교수님 수업을 또 듣고 싶은데 이미 들어서 또 수강할 수가 없습니다. 그래서 청강 신청을 하러 왔는데요. 약간 쫄보라서 나서 해산할 때 가서 청강 신청을 할 예정입니다. 근데 저는 수강을 안 하니까 간식거리를 드려도 되잖아요. 벨벳 쿠키와 휘낭시에. 그동안 저는 뭘 할 것이냐? 악보를 볼 겁니다. 꺼졌네요. 구석에다가 아이패드를 꽂아놓고 오겠습니다. 할 게 없어져 버리면 종이에다가 가사를 옮겨줬고 외워야겠어요. 안전하게 청강 신청을 하고 왔고요. 12시에 OT를 들으러 가면 됩니다. 영상 좀 찍자. 알아봐줄 한 사람. 죽겠다 진짜로. 죄송합니다. 좋은 아침. 어우, 2주째 걸 먹어보겠습니다. 아, 죽을 것 같아요. 물을 마시겠습니다. 다들 감기 조심하세요. 공강입니다. 근데 공강이 맞겠지? 늦잠 기상이 계획이었습니다. 현재 10시 24분 오늘 하고요. 안 했고요. 아, 지금 커피가 너무 먹고 싶은데 목 때문에 지켜야 할 것들이 늘었어. 술 안 먹고, 야식 안 먹고, 밀가루 최대한 끊고, 말 많이 안 하. 어떻게 말을 많이 안 하지? 나 진짜 미쳐버릴 것 같아요. 어떻게 말을 안 해? 나 말을 해야 돼. 말은 할래요. 커피 먹고 싶은데
지금 당장이라도 원두를 내려 먹고 싶어요. 커피 나갈 때 꼭 마스크 끼고 나가기. 찬 음료 마시지 않기. 아 왜 이렇게 안 좋은 게 좋을까요? 할 게 엄청 많네요. 언제 뭘 할지 적어야겠어요. 지금. 이 시스템을 엄청 많이 온다. 야! 초콜릿 줬잖아! 쟤 뽀뽀했다. 키스. 재환. 안녕. 와! 야! 야! 지옥에서 살아온 수업이다. 8간 안 됐다. 이런 거를 이제 이 오디오를 보통 웨이브라고 표현합니다. 웨이브가 왜 웨이브냐? 안녕하세요. 27분째 유산소를 타고 있는 레자이츠예요. 시작하고 더 나오고 싶었던 넷플릭스. 어떤 삶을 살래? 너 부끄러운 게 대수야 지금? 안 생긴다? 채원아? 생각한다고 생기는 게 아니야. 과감한 선택 좋은 것 같아. 원래로는 안 했을 거. 에게는 가장 두려운 게